안녕하세요. 금손 3D 펜 아티스트 여슴입니다. 오늘의 주인공은 동물의 숲의 인기쟁이 다람쥐 쭈니입니다. 시크한 표정에 귀엽게 내린 앞머리가 특징인 크림색 다람쥐 쭈니는 동물의 숲 유저라면 모를 수 없는 엄청난 인기 주민이죠. 항상 머리부터 만드는 이유는 머리를 기준으로 작업해야 전체적인 비율을 확인하며 만들 수 있기 때문입니다. 네, 어느 정도 그런 이유도 있지만 사실 그냥 이렇게 만드는 게 편해서 그렇습니다. 속이 꽉 찬 만두 같은 모양의 머리가 완성됐습니다. 아주 마음에 드네요. 이어서 나머지 부분도 만들어 봅시다. 몸통에 뼈대를 붙이고 필라멘트를 누에고치처럼 칭칭 감아줍니다. 완성된 몸통을 머리와 붙여줍니다. 아니 이건 우파. 꼬리와 귀도 빠르게 만들어주도록 하죠. 저는 손재주가 뛰어난 편이 아니다 보니 조형을 할 때 포즈 잡기를 어려워합니다. 여태 만든 피규어만 봐도 대부분 딱딱하게 서 있는 포즈를 하고 있습니다. 뭔가 역동적인 포즈를 만들고 싶은데 아무래도 아직 제 실력으론 무리인 것 같네요. 머쓱. 연습하면 조금씩 늘겠죠? 포즈를 생각하며 다리와 팔을 만들어 줄게요. 아직까진 누가 봐도 쭈니가 아니네요. 인두기와 사포를 이용해 표면을 정리해준 후 서페이서를 뿌려왔습니다. 오늘도 비싼 값 해주는 서페이서님. 말끔한 표면 위에 크림색 아크릴을 칠해주세요. 귀여운 앞머리를 그려주고 검은색으로 눈을 크게 그려줍니다. 건조가 완료되면 하얀색 아크릴로 흰저위를 그려주세요. 제가 작업하는 책상이 좁았는지 쭈니가 탈출을 시도하는 큰 사고가 있었습니다. 덕분에 꼬리가 또각하고 부려져 부들부들 정신을 붙잡고 순간 접착제를 이용해 붙여주죠. 그리고 아무 일도 없었다는 듯 마저 칠해줍시다. 멋진 꽃가옷도 입혀주면 도색 완료. 오늘은 무광 마감재를 이용해서 반광을 만들어 줄 거예요. 동물의 숲, 쭈니 완성입니다. 완성인데 마감재를 뿌리다 꽤 높은 위치에서 떨어져 꼬리가 또 부서지고 얼굴 측면에 금이 쫙 가버렸습니다. 미안해 쭈니야. 다음엔 더 조심스러운 영상으로 돌아오겠습니다. 시청해주셔서 감사합니다.